প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের এই ভিডিও দেখার জন্য। সাথে আছি আমি আমির হোসেন সাগর। এখানে দেখছেন গোবিন্দগঞ্জ ছাতক, গোবিন্দগঞ্জের পয়েন্ট, যে বাজার বসেছে, গরুর বাজার, আমরা সেটি আপনাদেরকে দেখানোর চেষ্টা করছি। প্রচুর হচ্ছে, তারপরও কিন্তু এখানে গরুর সংখ্যা কম নেই, ছাগলের সংখ্যাও কম নেই। আপনারা দেখছেন যে এখানে ছাগল এবং মানুষ, গরু সব কিন্তু প্রচুর পরিমাণ উঠেছে। আপনারা দেখছেন, আমরা কথা বলবো তাদের সাথে, আপনারা একটু সাথে থাকুন। আমরা একদম শর্টে দেখানোর চেষ্টা করছি আসলে আজকে গরুর বাজার অবস্থা কি। ভাই, গরু আপনার নি? এটা কতখান ওজন? 3 মণ। 3 মণ নি? 3 মণ। এটা লোয়া নি না গরুর? লোয়া। লোয়া। ও ভাই, চাউকা আমরা ভাই। ও ভাই, যাইতাম নি? এগু আপনার নি? জি। আচ্ছা, আচ্ছা, দামও হইছে নি এখন? জি? দাম হইছে নি, দাম? দাম হইছে। কত হইছে? 55 দাম হইছে। 55 দাম হইছে। লোয়ার খরেদি মারের না আগেদি মারের? নিচে দিয়ে। দুই দাঁতর গরু দাম অর 55,000। জি। কিন্তু লোয়ার নিচেদি মারের, শিওর। কতটা গরু আপনার? মেঘর লাগি বাজার মান্দা। যাই হোক, বাউ জাউয়ার বাজারও গরু তুলছিলাম, মেঘর লাগি বাজার মান্দা এবং গরু কিনা বেচা যার না। আজকেও প্রচুর মেঘ, কউক্কা। আজকেও প্রচুর মেঘ, মেঘর কারণে হয়তো তারার ব্যবসা ইলা অইতো নায়। অইতো নায়। বাজার তো, মূল বাজার তো ভিতরে না নি? ভিতরে নাই নি এখন বাজার? যাই হোক, ভিতরে যে বাজার আছিল, এই বাজার আজকে রোডো আছে, আপনারা দেখউক্কা, বিশাল বাজার এবং প্রচুর পরিমাণ গরু আছে এখানের মাঝে। আপনারা দেখিয়া বুঝতা পাররা যে সুন্দর সুন্দর গরু, মহিষ, ছাগল, অনেক কিছু আছে, আপনারা অবশ্যই দেখরা। আমরা একদম শর্টে একটা ভিডিও আপনারারে দেওয়ার চেষ্টা করিয়ার। সিলেটর magazine YouTube channel থাকি আমরা সবসময় চেষ্টা করি অউ ধরনর ভিডিও দেওয়ার লাগি। আপনারা লগে থাকউক্কা। এটা কার ভাই সাহেব? দাম হইছে নি? কত হইছে দাম? 36,000। আর আপনে বেচতা কত? 40 বেচতা। ঘরর গরু নি? ঘরর গরু। ওজন কতখান অইবো? 1.5 মণ অইবো নি? 1.5 মণর উপরে অইবো। যাই হোক, 40 বেচতা, কিন্তু 36 দাম অইছে। বাজার ভিতরে নাই নি বাজার? ভিতরে বাজার অনো আইছে নি? যাই হোক, ভিতরের বাজার আজকে খোলা মেলার লাগি তারা হয়তো খোলা জাগাত আনিলিছইন। আশা করি আপনারা বুঝতা পাররা যে বাজারর অবস্থা এবং পরিস্থিতি। প্রচুর গরু উঠছে এবং মানুষও প্রচুর আছইন। তবে কতটুকু ঠিক অইবো আমরা বুঝতাম পারলাম না। বেচা কিনা কতটুকু অইবো আমরা বুঝতাম পারলাম না। আমরা আপনারারে একটু দেখানির চেষ্টা করিয়ার অউ সাইড থাকি। ইটা গরু কিতা বা বাজারো দাম অইছে নি? দাম অইছে, দাম অইছে। কত? 1.5 লাখ। 1.5 লাখ? ওটা নি? না, না। ও, বিশাল নি? বিশাল 1.5 লাখ দাম অই গেছে নি? জি, জি। কয় মণ অইবো ইটা? 8.5 মণ আছে। 8.5 মণ। দাঁত কয়টা ইটার? দাঁত 16টা। 16টা দাঁত দিলিছে নি? বয়স কত দিন? বয়স 48 দিন। কদিন? 48 দিন। 48 দিন। 48 দিনে অত বড় অই গেছে নি? আর 1.5 লাখ দাম অই গেছে। বুঝছি রে বা, তুমি আফগান মারিচ্ছ মনে হয়। হ্যাঁ? না, বয়স কত দিন অইবো? কত দিন অইবো? দাম কত অইছে আছাউ? 1.5 লাখ অইছে দাম। 1.5 লাখ দাম অইলে বেচতায় কততে? 80। যাই হোক, 80 বেচতা, 1.5 লাখ দাম অই গেছে। এখন 80 বিকবো নি বুঝো। আশা তো। বাজারর অবস্থা তো ভালা নায়। বাজারর অবস্থা ভালা আছে। ভালা আছে নি? যাই হোক, পাম্প বন্ধ না কিতা? চলের, ইনো অবস্থা খারাপ দেখি। হ্যাঁ? পাম্প গরুর বাজার। যাই হোক, গোবিন্দগঞ্জ পাম্পের ভিতরে উতরে গরুর বাজার, আপনারা দেখউক্কা। আমরা দেখাইরাম যে গোবিন্দগঞ্জ, অউ দেখউক্কা, একবারে পাম্পর ভিতরে উতরে গরু, জানো নি? অনেক গরু উঠছে, দাম দরও চলের মোটামুটি। এখনো হয়তো বিকছে না গরু। দাম আসলে দাম কম অর গরুর। দাম অইছে নি? কত অইছে? 60,000। বেচতা কত? 70। ঘরর নি গরু, ঘরর নি? কতখান ওজন অইবো? 2 মণ অইবো নি না কম অইবো? কম অইবো না নি? ওজন কইতা পারতা নায়? না, অনুমান করিয়া কওয়া যায়। হয়। যাই হোক, আমরা দেখলাম গরুর বাজার, ইতা সব দেশি গরু। গরু কেমন বিকের বাবা ই বাজারো? বেচা কিনা আছে নি? বিকের নি? মোটামুটি ভালা আছে। দাম অইছে নি আপনার ই জোড়া? কত অইছে? 30-32 পিস। ইটা দাঁতো নি? দাঁতিছে নি? দাঁতিছে? 30-32 হাজার পিস দাম অইছে। আপনারা দেখউক্কা। কত বেচতা আপনে? 35, 35, জানি। বাজারর অবস্থা কিতা বুঝইন? দাম দর অন্দি? বিকের কম। দাম দর অর কিন্তু বেচা কিনি কম অর। আপনারা দেখউক্কা, আমরা আছি গোবিন্দগঞ্জ গরুর বাজার। ভাই, কাজির বাজার লাইভ কোন দিন যাইবা? দেখা যাউক, কাজির বাজার তো আমরা প্রতিদিন দেখাই। যাই হোক, বৃষ্টি চলের এবং বৃষ্টির মাঝেও প্রচুর গরু উঠছে এবং অনেক গরু এবং ছাগল, কিচ্ছুর কমতি নাই। এবং সিলেট সুনামগঞ্জ সড়ক গোবিন্দগঞ্জ পয়েন্ট, আপনারা দেখরা এই বাজারর অবস্থা এবং পরিস্থিতি। আর দাম অইছে নি বাজার গরু? কোনটা দাম অইছে? দাম দর অর না নি? ইটা নিজর ঘরর গরু নি? ঘরর? কত অইছে দাম ইটা কালাটা? কালাটা কত অইছে? 60 অইছে না নি? ওজন কতখান অইবো ইটার? 3 মণ অইবো। কত? 3 মণ অইবো, 60 দাম অইছে, বেচতা 70। তবে গরুর অভাব নাই, প্রচুর গরু আছে, বড় গরু আছে, ছোট গরু আছে, সব ধরনর গরু আছে। এবং সিলেট সুনামগঞ্জ সড়কর পয়েন্ট গরুর বাজারর অবস্থা, বেচাকিনি কম, বেচাকিনি কম, ইটা আপনারা জেনে রাখউক্কা, বেচাকিনি তেমন অর না। শুয়েব আহমেদ ভাই, 40 হাজার টাকার গরু দেখান। অটা অইলো 40 হাজার টাকার গরু, 40, 47, 50। খাওয়া দাওয়া। দাম অইছে নি? দাম অইছে নি গরু? কত অইছে দাম? 55 পর্যন্ত অইছে। যাই হোক, 50-55 ওলা দামর গরু, এগুলা অইলো ঘরর গরু, ঘরর গরু নি? ঘরর গরু। দাঁত কটা? দুইটা। হ্যাঁ, কলাম তুমি। দুই দাঁতর গরু, 50-55, 1.5 মণ থাকি উপরে অইবো না নি? 1.5 মণ থাকি উপরে অইবো ওজন। 1.5 মণ না, 2.5 মণ। 2.5 মণ অইবো। বাজারর অবস্থা কিতা বুঝইন অখন? না, তেমন সুবিধা নাই। তেমন সুবিধা নাই, মেঘে আরো সমস্যা করিলিছে মনে হয়। জি। বাজারর অবস্থা তেমন সুবিধা নাই। আসলে শেষ পর্যন্ত বাজার কিতা অইবো বুঝা যার না। বুঝা যার না। অনেক গরু আছে, আপনারা দেখউক্কা, গরু চতুর্দিকে উঠছে গরু। আপনারা যারা কিনতা চাইন, আউক্কা, গরু কিনউক্কা। ওই যে সুন্দর সুন্দর গরু, তবে কালা গরুগুলা বেশি দেখা যায় বাজারো। এগু কার? চাচার নি? দাম অইছে নি ইটা? কত অইছে বা? কত অইছে? কলামো বিশালার? হয়, হয়। অনেক সুন্দর গরু। ইটা নিজর ঘরর গরু নি? কত দাম অইছে? 65 দাম অইছে না নি? বাজারর অবস্থা বুঝইন, কিতা বুঝইন, বালা নি না বাদ? বালা বুঝার না। 65 দাম অইছে, খুবই সুন্দর গরু। 3 মণ অইযিবো না নি? 3 মণ অইযিবো। দাঁত কয়টা? চাইর দাঁত। চাইর দাঁত। বয়স কত দিন? হ্যাঁ? বয়স কত দিন? বয়স তো 5। হ্যাঁ? 5। 5 বছর। যাই হোক, গরু সুন্দর ঘরর গরু, কিন্তু দাঁত অইলো গি চাইর দাঁতো। আপনারা দেখরা যে বাজারর অবস্থা তেমন বালা নায়, ওটা অইলো গি মূল বিষয়। ও দেখউক্কা, এদিকেও প্রচুর পরিমাণ গরু আছে, কিন্তু গরু থাকলে কিতা অইবো? কাস্টমার কম, বেচা কিনা কম। এরা নি। ওই যে, এবার বড় গরু নাই, ছোট ছোট গরু, কিন্তু গরু ছোট ছোট অইলেও দাম কম আছে, কিন্তু এরপরও গরু বেচা কিনা অর না, বেচা কিনা অর কম। জানা নি? আপনারা যারা আছইন লগে শেয়ার করবা ভিডিওগুলা। ও ভাই সাহেব, বালা আছইন নি? মানে 4 দিন এখনো টাইম আছে, আশা আছে না নি? এগুলা তো লোয়া গরু না নি? এখন পর্যন্ত দাম করে দি মারের না নি? খুব সুন্দর সুন্দর গরু আপনারা দেখউক্কা, এখন পর্যন্ত দাম করে দি মারের। তবে মানুষ আছইন, কেউ দেখাত, আবার কেউ যদি সস্তা পাইন কিনি লিবা। 4 দিন আছে বিধায় হকলেও একটু অপেক্ষা করা যায়, বেন, বৃষ্টি, পানি, অনেক কিছু চলের, যার ফলে তারাও চাইরা যে যদি সময় মতো কিনা যায়, তে হয়তো। শুভ আমার ছোট গরু দেখাইন, ছোট গরু তো দেখাইলাম, বড় গরু তো নাই, সব তো ছোট গরু। ও যে ওটা ছোট গরু, এগুলা 50-60 অইব দাম, না নি চাচা? তা দাম কত অইব বা? দাম অইছে নি রে বা, ভাই সাহেব, দাম অইছে নি? করে দিও মারে মনে কর, না নি? নিয়ম মতো না। কিতা না দেখাত? দেখাত নি? দামও অইছে নি? বাজারর অবস্থা কিতা? বাজারর অবস্থা কিতা? দাম দরর নি? বেচা কিনা মনে অর না? দাম দরর। যাই হোক, ঐতিহ্যবাহী গোবিন্দগঞ্জর বাজার, গোবিন্দগঞ্জ পয়েন্ট। যদিও বাজার ভিতরে তারা আজকে পয়েন্ট আনিলছইন, আমরা পয়েন্ট থাকি দেখাইরাম। আপনারা দেখউক্কা বাজারর অবস্থাটা। রাস্তাঘাটো প্রচুর গরু এবং গাড়ি ঘোড়া চলতেও একটু অসুবিধা হয়। খাল ফেঞ্চুগঞ্জ আপনি যাইবানি। দেখি আমরা কোন জাগাত যাইমু তা ঠিক নাই। আমাদের ওটা গোবিন্দগঞ্জ বাজার। অনেকেও চাইছিলা গোবিন্দগঞ্জ বাজার দেখতা, আমরার প্রবাসী ভাই বন্ধু অকল বিশেষ করি, তারার উদ্দেশ্যে আমরা এই ভিডিওটা বানাইলাম। প্রচুর গরু দেওয়া যায়, তবে বৃষ্টি আর পেক থাকার কারণে বাজার আসলে কোনো জাগাত ঠিক মতো অর না। এবং ও দেখউক্কা, এইদিকে প্রচুর গরু, ধরা নেই। এগুন কার, চাচার নি? ও মুরব্বী বেটা, দেখ, মাইকর আওয়াজ লাগে, আসলে বুঝা যায় না সব। জানা নেই। দেখউক্কা, কত গরু, ও বাস ওকা। কিন্তু পেকর লাগি আমরা পারতাম পারাম না, কাস্টমার অকলও যাইতা পারে না। দাম অইছে নি ইটা? দাম অইছে নি রে মুরব্বী বেটা? দাম অইছে নি? দাম অইছে। কত অইছে? 25,000। দাঁত কটা? দাঁত দুইটা। দুইটা দাঁতিলিছে নি? জি, জি। বয়স কত দিন? 1.5 বছরের উপরে অইবো। 1.5 বছরের উপরে। জি, জি। 25,000 দাম অইছে। বেচতা কত আপনে? 28 বেচতাম। 28। জি। খাফের নু ঘুরে শীত লাগি গেছে নি? খাফের নু ঠান্ডা লাগিছে। প্রচুর মেঘ খাইছে না নি? প্রচুর মেঘ খাইছে। কোন জাগা থাকি আইছে ইটা? আইছি ভাই উদয়পুর থাকি। উদয়পুর থাকি। জি, জি। যাই হোক, অনেক গরু আপনারা দেখরা বাজারো, প্রচুর পরিমাণ গরু, কিন্তু কাস্টমার মনে হয় কম না কিতা? কাস্টমার কম, কাস্টমার কম। দামও কমর গরুর। বেচরা বেশি। বেশ, গরুর দামও কমর আপনারা দেখরা। এই অনেক সুন্দর সুন্দর গরু, ইতা সব, ইতা নিজর গরু না নি? বাড়ির? দামও অইছে নি? দাম অর কিন্তু বিকের না নি? দাম কত অইছে ইটা? কত অইছে? 45। আর বেচতা কত আপনে? কালা গরু, খুব সুন্দর গরু, আপনারা দেখউক্কা। দাম ওখানে 45, তবে ইটা আরো বেশি দামর গরু। আপনে বেচতা কত? 55 বেচতা। দাঁত কটা? দুইটা নি? দুই দাঁতর গরু। দাম অর 40, বেচতা 55, কালা গরু আপনারা দেখউক্কা, ফ্যামিলি মেইন। যাই হোক, লগে থাকউক্কা এবং শেয়ার করউক্কা। আমরা আছি ঐতিহ্যবাহী গোবিন্দগঞ্জ বাজারো। আমরা আপনারারে দেখাইরাম গোবিন্দগঞ্জ বাজারর অবস্থা, পরিস্থিতি কিতা, এই বিষয়টা তুলিয়া ধরাম। প্রচুর গরু আছে, আপনারা দেখউক্কা, চতুর্দিকে চতুর্দিকে গরু আছে, কিন্তু আটা যায় না, পেক এবং মেঘ, মেঘর কারণে, পেকর কারণে খুবই প্রবলেম অর। সিলেটর magazine YouTube channel থাকি আমরা আপনারারে দেখাইরাম। আশা করি আমরার ভিডিও আপনারা কেউ কপি করবা না। অনেক পেজে কপি কররা, আমরা আশা করমু আপনারা আর কপি করবা না। নতুন মুখ ভাই, গোলাপগঞ্জ আইবা নি বাগা বাজার? গোলাপগঞ্জ বাগা বাজার কবে একটু জানাইন জানো আমারে। বাজারটা কিবারে আমারে একটু জানাইলে খুশি অইমু। আজকের ও যে বাজারগুলা, প্রবাসী অনেক ভাই বন্ধু অকলর লাগি আমরা ইটা দেখাই। তারা প্রবাস থাকি জানতা চাইন যে ভাই তিলাগর পয়েন্ট, গরু বাংলা হাট দেখাইবা। অবশ্যই দেখাইমু তিলাগর পয়েন্ট। আমরা যেটা কইছিলাম, আপনারা কপিরাইট করবা না, অনেক পেজ আছইন বা কপিরাইট কররা, আমরা আইনানুগ ব্যবস্থা নিমু। আমরার ভিডিও বালাগঞ্জর একটা পেজ আছইন, আপনে কপি কররা, কপি করা বন্ধ করবা, যে ভিডিওগুলা কপি করছইন ওগুলা ফালাউক্কা। আর নাইলে আমরার মানহানি অর, আপনে বুঝতা পাররা পরবর্তী কিতা। ও দেখউক্কা, এখানো গরু লই আইছইন নি না কিতা? বিকছে নি? দাম কম না বেশি? কম অয়নি দাম? কিতা বুঝো না সবাই, শেষ পর্যন্ত অইবো নি না? এখনো বুঝা না। হ্যাঁ? আজকে মেঘে খাইলিছে, গরু তো পুরা উঠি গেছে। যাই হোক, এখনো বুঝা না অবস্থা কিতা অইবো। শেষ পর্যন্ত গরুর বাজারর অবস্থা। অনেক গরু আছে বাজারো, কিন্তু গরুর শৃঙ্খলা আসলে বুঝা যার না। চাচা, দামর নি বা গরু? গরু দামর নি? দাম অইছে নি? দাম অইছে নি গরু? কুনটা দাম অইছে? দামর, হ্যাঁ। ওলা দাম অয়। দাম খরেদি মারের। মানে বেশি মারি দেন নি? যাই হোক, তে তো বাজার কিতা শেষ পর্যন্ত আর উঠবো নি বুঝইন, বাজার তো খাসাই গেছে তো। সামনে বৃহস্পতিবারে বাটো আইতা, নাইলে মুরু ধরি ধরি বইবা। ওলা অবস্থা নি, তো ও আশার উপরে আছইন। ও আশার উপরে আছি। যাই হোক, তাইলে তো অইতেও পারে, কারণ এখন তো মানষে পানি কাঞ্জির লাগি কিনেন না। ওই তো চাচার একটা দাম অইছে নি? আমার এটা দামর। কত অইছে? 12,000, 13,000। না বা, হাছা কথা, ওইটা মুরগির দাম। মুরগির দাম। 2 মনর কান্দা অইবো না নি? যাই হোক, 2 মন টাকা অইবো ওজন। 38, 35, বেচতা কত এমনে? আপনার দাম কত? না, নিতাম না, আমি এটা, না, দাম তো কইবা না নি একটা। একবারে 50, আমার 35। যাই হোক, আসলে 38, 35 দামর গরুর বাজারর অবস্থা তেমন ভালা নায়, আপনারা দেখরা। না কিতা? বাজারর অবস্থা ভালা নি? খুবই খারাপ। আবার মেঘে আবার আরো সমস্যা করি দিছে। একবারে ঢিল। শেষ পর্যন্ত কিতা আশাবাদী? লোয়াত নাই। যাই হোক, শেষ পর্যন্ত কিতা অইবো আসলে বুঝা যার না বাজারর অবস্থা। আপনারা দেখরা গরু আছে প্রচুর পরিমাণ, প্রচুর পরিমাণ গরু আছে, কিন্তু গরু বেচা কিনা কম অর, ওটা অইলো গি বিষয়। ওই যে অনেক সুন্দর সুন্দর গরু, আমরা দেশি গরু। নাফিজ চৌধুরী, ও ফ্যামিলি মেইল আমার, ধরো। যাই হোক, কথা বেশি কইন। অবশ্য কথা তো একটু কওয়া লাগবো, না কইলে তো বুঝতা না। এগু কার বেশি কইন। অবশ্য কথা তো একটু কওয়া লাগবো, না কইলে তো বুঝতা না। এগু কার রে ভাই সাহেব? দাম অইছে নি? অইছে না নি? চলের নি? কত অইছে দাম? 65। 65 দাম। গরু খুব সুন্দর। বছর অইবো না নি? 3 বছর, 3 মন অইতে পারে। 65 দাম চলের। 65 দাম চলের। বাজারর অবস্থা নাই। আপনারা দেখরা এই যে প্রচুর পরিমাণ গরু আছে, কিন্তু বিকের কম গরুগুলা। আপনারা দেখরা যে গরুগুলা বিকের কম। গোবিন্দগঞ্জ বাজার পয়েন্ট সংলগ্ন সিলেট সুনামগঞ্জ সড়ক ছাত্র। আরো দুইটা গরু আছে, সুন্দর সুন্দর দুইটা গরু। দাম অইছে নি? কুন জাগার গরু ইটা? নিজে মালিক না লওয়া? ও, বুঝছি। ইটা কয় মন অইবো ইটা? 3.5 মন। 3.5 মন। দাম কত? 72,000। 3.5 মন গরু। দাঁত তো আছে নি তে? চাইরটা করি নি। যাই হোক, চাইরটা দাঁত। বাজারর অবস্থা কিতা বুঝো এখন? বাজারর অবস্থা কিতা বুঝো? দাম দরর নি? দাম দরর। 3.5 মন আপনারা দেখলা গরুটা এবং খুব সুন্দর সুন্দর গরু। ইবার বাজারো ছোট ছোট গরু অইলো, গরুগুলা মানে দেশি গরু, বড় গরু তেমন দেখা যার না। দেশি গরুগুলা পাওয়া যার, আমরা দেখিয়ার যে অইলে বেচা কিনা কম, বেচা কিনা এখনো লাগছে না বাজারো। ভালা অবস্থা শুরু অইছে। চলে। কিলা চলের, খরে দি না আগে দি মারের? ও, সমানে অর, আগে না খরে না, একমতো। একমতো, বেচা কিনা তেমন নাই, না নি? না, বেচা কিনা তেমন নাই। একমতো। মতো। যাই হোক, লগে থাকলা আপনারা যারা আছইন, আমরা আপনারা দেখাইলাম যে গোবিন্দগঞ্জ পয়েন্ট সংলগ্ন যে বাজার, বাজারটা আশা করছি। আর ও দেখউক্কা, গরুর অভাব নাই, গরুর কমতি নাই, প্রচুর গরু আছে বাজারো। অনেক গরু, কিন্তু বাজারো ফেক থাকার কারণে গরুগুলা আসলে কন্ট্রোল করা যায় না, মানুষ এবং গরু। এদিকে গাড়ি চলাফেরা করে, সব মিলাইয়া খুবই সমস্যা। ও একটা গরু আছে এখানের মাঝে। তা আপনার নি গরু? গরু আপনার নি? কত বেচতা? 75। 75,000 টাকা গরু। 2.5 মনের উপরে গরু। আপনারা দেখরা। প্রচুর গরু রাস্তার পাশে, ও পাশে, দুই পাশে, সব দিকে কিন্তু গরু আর গরু। এখানে গরুর কমতি নাই, কিন্তু মানুষর, মানে, কিনরা অকলর একটু সমস্যা। গরু কিনা অর কম ভাই, বাঘা বাজার, প্রতি বাজার বুধবারে আইলে ভালা অইবো। তার গোলাপগঞ্জ এমসি মাঠ, গোলাপগঞ্জ এমসি মাঠও কোন দিন বাজার? আর বাঘা বাজার কোন দিন? ধন্যবাদ, সেই দপ্তরে দেখলাম। আজকে আসলে ফেকর লাগি তো যাওয়া যার না ভিতরে, মাতাইলেও যার না, প্রচুর ফেক আমরা দেখরা। এবং বাজার তো রাস্তা দুই পাশে পয়েন্ট থাকি লাগাইয়া সব দিকে বাজার, তারপরে কলেজের 2 ফুট লাগাইয়া পুরা বাজার গোবিন্দগঞ্জ। কত গরু উঠছে, গরু কিন্তু গরু বেচা কিনা কম অর। ও তো গাঁও থেকে গরু আছে। খসড়া গরু আমরা তুকাইরাম বহুত দিন থাকি, কিন্তু খসড়া গরু পাইরাম না, ওলদাও পাইরাম না, খালি মিলে লাল, কালা, ধলা, বুঝছো নি? খসড়া ওলদা ইতা কুন্তা পাওয়া যার না, ইতা শর্ট মারিচ্ছে গরু, বুঝছো নি? ও দেখো বাজার, বুঝছো নি? বাজারর গরু আছে, প্রচুর গরু। দাম অইছে নি চাচা? দাম অইছে নি আপনার এগু? কত অয়? 30-32। আপনার বেচতা কত আপনে? আচ্ছা, দাম করে দি মারেন। বাজারর অবস্থা কিতা, ভালা নায়? বেশি ভালা নায়। আর বৃষ্টির কারণে মনে হয় আরো সমস্যা অইছে, মেঘর কারণে। মেঘে আরো নষ্ট করিলিছে। গরু প্রচুর উঠছে, গরু তো যথেষ্ট পরিমাণ গরু, কিন্তু কাস্টমার কম, কাস্টমার কম। ইটা কতখান অইবো ওজন? 36 কেজি, মানে 40-র ভিতরে। ধরি লও 1 মন, 1 মন গরু দাম অইছে 36, না নি? যাই হোক, আপনারা দেখলাম, মাতাইছি বাইরে। ও দেখউক্কা, অনেক গরু আছে, কিন্তু ক্রেতা কম। কেনে, কারণ কিতা? মেঘে নষ্ট করিলিছে, না নি? আজকের বিশাল বাজার আপনারা দেখরা, ও দেখউক্কা, কিন্তু গরু বেচা কিনা কম অর। 22, 22, 22। বাচ্চা সহ নি, বাচ্চা সহ? ও, বাচ্চা সহ। 22 কইরা নি? বাচ্চা সহ 22? আচ্ছা, আচ্ছা, যাই হোক। ও দেখউক্কা, এখানে গরুনতে মারামারি করলা, যুদ্ধ লাগি গেছে গরুনতে। বেনারসি করে হয়ে যেতে পারবে না, আমরা করার চেষ্টা করবে না, বিপদে বলবো না। রাস্তাঘাটে করে হয়ে যেতে পারবে না, খানা খানি করে নিয়ে রাখবে না। হ্যাঁ, আপনারা দেখি চাচা, এটা দেখি রে ভাই, এটা দেখি। না, যাওয়া যাইব নি। অনেক গরু দেখউক্কা, গরুর ব্যবসায়ী। ও, আপনে আইছইন নি? কিতা আজকের অবস্থা কিতা? ভালা আছে নি? বিকছে নি? কটা? আপনে কটা বেচলা? আটটা বেচিলিছইন নি? মাশাআল্লাহ, তে তো বাম্পার, বাম্পার। হয়, যাই হোক, ও দেখউক্কা, প্রচুর গরু। বেচিলিছইন নি? কত? বেচিলিছইন নি ইটা না কিতা? কত? 65। গরু সুন্দর আছে না নি? কতখান অইবো রে ওজন? ওজন কতখান অইবো? 3 মন অইবো। 65,000 বিকছে, আপনারা দেখউক্কা। আর সাদা গরু, সুন্দর আছে গরু। এদিকেও দেখউক্কা, অনেক গরু আছে, কিন্তু ও দেখউক্কা ফেক, বাজারর অবস্থা দেখরা নি। আমরা ফেকর মাঝে আটরাম, বুঝরা নি? ইজাত ফেক। আমরা দেখাইলাম গরু। আপনারা আশা করি যারা আছইন বুঝতা পারছইন যে গরুর বাজারর অবস্থা এবং পরিস্থিতি কিতা। এক সাইড থাকি যে এক সাইডে যাইতা, যাওয়াটা খুব কঠিন অই গেছে। যাই হোক, তারপরেও আমরার অনেক প্রবাসী ভাই বন্ধু অকল গোবিন্দগঞ্জর বাজার দেখতা চাইছইন, এর লাগি আমরা আপনারারে আজকে ই বাজারটা দেখাইলাম। আশা করি আপনারা দেশ বিদেশে যারা আছইন অবশ্য দেখিয়া এত খুশি অইছইন যে আমরা দেখাইতাম পারছি। আর thank you আপনারা হকলরে। আমরা অন্য সময় অন্য কোনো ভিডিও লইয়া এই পর্যন্ত আপনারা ভালা থাকবা, সুস্থ থাকবা এবং পরবর্তী ভিডিওগুলা দেখার লাগি আপনারা অপেক্ষা থাকউক্কা। আমরার চ্যানেলটা সাবস্ক্রাইব করউক্কা। যারা কপিরাইট করইন ভিডিওগুলা, কপিরাইট করবা না। সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও করি, তাইলে হয়তো আমরারে জবাবদিহি করতে অইবো, আপনারা কেনে আমরার ভিডিও চুরি করলা। আশা করি কপিরাইট করবা না। ভাই, হাজির বাজার যাইবানি? চেষ্টা করমু, আমরা আছি গোবিন্দগঞ্জ ছাত্র, আমরা চেষ্টা করমু। আমার ইচ্ছা নাই। দয়া করে বিনা রসিদে গরু ক্রয় বিক্রয় করবেন না। ডাউল মোড়ে কেউ গরু ক্রয় বিক্রয় করবেন না। ডাউল মোড়ে কেউ গরু ক্রয় বিক্রয় করে 2 মিনিটের ভিতরে রসিদ সংগ্রহ করতে হবে, অথবা আমাদের বাহিনী ধরতে পারলে গরু সহ মানুষ সহ পরিমাণ গরু। উপজেলা পুলিশে দিতে হবে। অনেক বড় বড় গরু আছে, মোটামুটি ও বড় আর কি, এটা কি বড় নাই। আসুন, আজকে আপনারা যারা সুবিধা পাইছেন, আমরা ব্যবসায়ী ভাই হকলর লাগি নিরাপদে থাকবা, চ্যানেল সাবস্ক্রাইব করবা, সময় বুঝে ভিডিওগুলা উপভোগ করবা। সিলেটের ম্যাগাজিন টিভি থাকি আমি আমির হোসেন সাগর। আপনারা কপিরাইট করবা না ভিডিওগুলা, এবং আমরার ভিডিওগুলা একমাত্র সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলর লাগি তৈরি করি। যদি কোনো পেজো ছাড়ইন, অবশ্যই আমরা এর ব্যবস্থা গ্রহণ করবো। ধন্যবাদ। গরুর লগে মাত্র তিনজন আইবা, তিনজন আইবা। দাম অইছে, দাম অইছে নি? কত অইছে? মাত্র তিনজন মানুষ আইবা গরুর লগে। নিজর, হ্যাঁ? ও মাই গো মাই। কিতা বা? অতিরিক্ত দুইজন আইবেন না। কত লাত মারাইলাই? অতিরিক্ত লাত মারাইলাই। মাতিও না, মাতিও না, মাতিও না। মাতিও না। যাইমুনে রাখতে। আচ্ছা, যাইরাম, যাইরাম। যাইরাম। যাই হোক, মাতিও না, বুঝছি আমি। আচ্ছা, বাদ দেও, বুঝেন। সমস্যা, মাথার সমস্যা আছে। যাই হোক, আমরা আপনারারে বাজারো দেখাইরাম। অনেক জাতর মানুষ আছে, বুঝলাম আমি, বাজারো মানুষর সমস্যা আছে, বহুত জাতর মানুষ আছে। আমরা এটা মাথা ঘামাই অইতে নাই। যাই হোক, আপনারা লগে থাকউক্কা, আমরা দেখাইরাম ভিডিও আপনারারে। ও দেউকা। গ্রাম পুলিশ আলাউদ্দিন, গ্রাম পুলিশ আলাউদ্দিন মিয়া, আপনার তো একজন জীবন শেষ। ধন্যবাদ, আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদ থাকউক্কা। প্রচুর পরিমাণ গরু আছে এবং গরুর বাজারো আটাও রিস্ক। ইটা কি জাত গা? ছড়া ঘাস নি, বড় সুন্দর লাগে, দারুণ লাগান। ছড়া ঘাস। ছড়া। ছড়া, ছড়া। বাজারর অবস্থা কিতা? দাম দরর নি? দাম দরর না নি গরু? পানির দামে বিকেন। আচ্ছা, যাই হোক। ধন্যবাদ, ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। আর বাজারর অবস্থা খারাপ, বেশি আটা যার না, বুঝরা তো। আর দাম দরও কম, মানুষর মন মেজাজও ভালা নায়, যারা ব্যবসায়ী তারা। ওকে। আটা যার না, দেখরা নি, আটার খুবই অসুবিধা অর। আটতা ইগিলা ফেকর লাগি তো আটা যার না। চান কপালি দেখি, চান কপালি। দাম অইছে নি? কত অইছে দাম? হ্যাঁ? দুইটা, দুইটা। ইটা দাঁত কটা? ওগু কটা? চাইরটা আর ওগু দুইটা। যাই হোক, 1,05,000 দাম অইছে। বেচতা কত আপনে? 15, 1,15,000 নি? সে তো কাছে। যাই হোক, অনেক গরু আছে, কিন্তু বেচা কিনা কম না নি চাচা? বেচা কিনা কম নি? দাম দর অইছে নি এগু? 48, 48। বহুত করে দি মারে গরু। এখনো গরু আসলে বেচা কিনা হি পরিমাণ অর না, আপনারা দেখরা যে শেষ পর্যন্ত কিতা অইবো বুঝা যার না। তবে বাজারো তো বহুত গরু উঠি গেছে না নি আজকে? প্রচুর গরু এই এখানে এলাকা জুড়িয়াও পয়েন্ট থাকি একবারে পাম্প পর্যন্ত, কলেজ রোড পর্যন্ত। অইলে বিক্রি সিকি কম, বুঝছইন নি? বিক্রি সিকি কম। যাই হোক, আটার খুবই অসুবিধা, ফেকর লাগি আটা যার না, মানষর লাগি আটা যার না, কিন্তু গরু, ও, মেঘর পরে মেঘর লাগিও খুব সমস্যা অর। ঠিক আছে, ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদ থাকউক্কা, পরবর্তী ভিডিওগুলা আপনারা উপভোগ করউক্কা।